볼보 2014년형 S80 D5 내외부 모습 4L 직렬 5기통 트윈 터보 디젤 엔진과 6단 자동 변속기가 탑재돼 BR 최고 출력 215마력과 최대 토크 44 9kg M의 성능 발휘 볼보 자동차 코리아가 지난 8월 페이스리프트 모델 2014년형 S80 D5를 출시했다. 2014년형 S80 D5는 2.4L 직렬 5기통 트윈 터보 디젤 엔진과 6단 자동 변속기가 장착돼 최고 출력 215마력과 최대 토크 44.9kg M의 성능을 발휘한다. 복합연비는 14.2km L이다. 2014년형 S80 D5의 부가수에 포함한 판매가격은 6,100만원이다. 2015년형 S80 D5의 부가수에 포함한 판매가격은 6,100만원이다. 2015년형 S80 D5의 부가수에 포함한 판매가격은 5,000명을 발휘한다.